몰라도 손해인 과학상식. 구독, 좋아요 잊지 마세요. 전자레인지에 돌리면 음식이 데워지는 이유 생각해보신 적 있나요? 전자레인지는 마이크로파 마이크로웨이브라는 전자기파를 이용합니다. 이 파장은 물 분자 크기와 비슷해서 음식 속 물 분자들을 초당 약 25억 번 진동시키죠. 이때 분자끼리 부딪히며 마찰이 생기고 그 에너지가 열로 바뀌면서 음식이 빠르게 데워집니다. 즉 불이 아니라 분자들의 진동 에너지로 따뜻해지는 거예요. 그래서 수분이 많은 음식일수록 잘 데워지고 빵이나 마른 음식은 덜 뜨거워지는 이유가 바로 여기에 있습니다. 결론, 전자레인지는 불 없는 불, 보이지 않는 파동으로 물 분자를 흔들어 데우는 과학의 산물입니다.